若是講著這个頭殼，趁錢趁甲穩當當；若是講著這个頭毛，健康平安歲壽長；若是講著頭換心，心情像好天，攏總袂烏陰；若是講著後頭殼，子孫學問樸素樸。若是講著這个額頭，逐年會當起大樓；若是講著這个目牌，全家攏會發大財；若是講著這个目睭，快快樂樂無煩憂；若是講著這个鼻，子孫厝內甜甜甜；若是講著這个人中，一生大吉無禍鄉；若是講著這个喙，永遠大富閣大貴；若是講著這个喙齒，歡歡喜喜過日子；若是講著這个喙舌，朋友感情像姊妹仔像兄弟；若是講著這个下頦，幸福美滿自然來；若是講著這个喙皮，趁錢趁甲又細細；若是講著這个耳，財產愈來愈有面；若是講著這个頷頸，趁錢趁甲穩穩穩；若是講著肩胛頭，查某的強啊，查埔的真正𠢕；若是講著手骨頭，查某的媠啊，查埔的真緣投；若是講著這个手骨，趁食愈趁愈有術；若是講著這个手肚，喜事連連拍鑼又拍鼓；若是講著這个手盤，毋驚熱啊，毋驚寒；若是講著這个手心，趁錢若像趁黃金；若是講著手前指，一項閣一項，今後無苦只有甘；若是講著手前角，食草的人三頓有魚閣有肉，食素的人好料規桌頂，頓甲噠噠噠。若是講著跤脊骿，金銀財寶趁甲規大廳。若是講著這个龍骨，逐工攏有現金通予撥。若是講著飯匙骨，是兩支家族傳宗接代有妹妹嘛有弟弟。若是講著過人跤，錢囥銀行在你衫。若是講著排仔骨是雙排，隨時攏有貴人來。若是講著這个龍頭，逐項下骨逐項𠢕。若是講著兩粒奶，趁錢趁甲規厝間。若是講著這个頂肚，生活富裕袂艱苦。若是講著這个下肚，拚聲光宗閣耀祖。若是講著這个腰，趁錢趁甲燒燒燒。若是講著這个大財，日日財源滾滾來。若是講著尻川皮，子孫友好老爸佮娘咧。尻川皮中有一空，予你通順足輕鬆。頭前嘛是有一空，予同齊講，像水倒水，大大港啊放甲爽。若是講著跤棚下，定定合厝閣合地。若是講著這个跤腿，盈盈遊山甲玩水。若是講著這个跤骨，笑眯眯啊袂鬱卒。若是講著這个跤肚，查某嫁好翁啊，查埔娶好某。若是講著這个跤盤，子孫做大官啊，無人做流氓。若是講著這个跤底，每工1000個趁甲一百閣一百。若是講著跤前指，一節閣一節，一生過得真價值。若是講著跤前角，子孫聽話毋免拍，無論你偌懸抑偌矮，愛啥攏有才調買。不管你偌肥抑偌瘦，生活品質上蓋讚。這擺講甲規身軀，永遠贏人攏袂輸。今仔日倒頭講到尾，予恁一切順遂，年年合家伙。